দার্জিলিং পুরসভা হাতছাড়া হামরো পার্টির। বুধবার আঁটোসাঁটো নিরাপত্তার মধ্যে হওয়া আস্থা ভোটে দার্জিলিং পুরসভার দখল নিল ভারতীয় গোর্খা প্রজাতান্ত্রিক মোর্চা। পুরসভার ৩২টি আসনের মধ্যে ভোটের পর অনিত থাপার বিজিপিএম এর দখলে মোট ১৬টি আসন। দার্জিলিং পুরসভায় মোট ৩২টি আসন, যেখানে অজয় এডওয়ার্ডের হামরো পার্টি পেয়েছিল ১৮টি আসন। বিজিপিএম এর ছিল ৯টি আসন, বিমল গুরুংয়ের গোর্খা জনমুক্তি মোর্চার ৩টি এবং তৃণমূলের ২টি আসন ছিল। অনিত থাপার দল অর্থাৎ বিজিপিএম থেকে এক কাউন্সিলর ইস্তফা দেন এবং হামরো পার্টি থেকে ৬ জন কাউন্সিলর যোগ দেন বিজিপিএমে। আবার তৃণমূলের তরফেও সমর্থন জানানো হয় বিজিপিএমকে। এই সমীকরণের ওপর ভর করেই মোট ১৬টি আসন নিয়ে বোর্ড গঠন করল বিজিপিএম। The councillors, BOC members submitted the requisition. Then chairman don't call the meeting. Next vice chairman उसका पास 7 days टाइम था, लेकिन वो भी मीटिंग कॉल नहीं किया। तो 3 काउंसलर्स called the meeting and today the meeting held, and at the meeting the agenda was very special meeting. The agenda was the removal of the chairman from the Darjeeling municipality. 16 councillors were present, majority of the BOC members present, and the resolution carried out by them. And chairman is removed from his office by the majority vote of the BOC members. डिफॉर्म कर गया। दिस इज द नॉर्मल प्रोसेस, पॉलिटिक्स में होता रहता है, लेकिन वो लोग डाइजेस्ट कर नहीं सक रहा है। तो जब मैं हारा था, मैं एक्सेप्ट करके था मैं हारा हुआ हूँ, तो एक्सेप्ट करना चाहिए। तो एक्सेप्ट कर से आगे जाने से इजी रहेगा। देखिए आने वाला दिन में देखिए हम क्लियर स्टेट सब्जेक्ट मैटर में काम कर रहा हूँ गवर्नमेंट से मिलकर। तो ठीक है, वो लोग इलीगल बिल्डिंग में डिसीजन लिए थे, हम लोग को बिल्डिंग वाला को बैठ के डिस्कस करके आगे में क्या, देखिए उस सब चीज को डिस्कस करके आगे जाना है। सबको तोड़ना, भटकाना, डिस्ट्रक्शन, मेरा डिस्ट्रक्शन माइंड ही नहीं है।